హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మీరు ఒక టీవీ కిట్ ఒకటి చూస్తున్నారు కదా, ఓకేనా. సో మనకి ఏదైతే ఆన్ అవ్వట్లేదు, ఓకే. మనకి రెడ్ లైట్ అనేది వస్తుంది, కానీ స్టాండ్ బై నుంచి అయితే రిలీజ్ అవ్వట్లేదు సిస్టమ్ అనేది, ఓకే. సో దీన్ని ఒకసారి ఆన్ చేసి మీకు వోల్టేజెస్ అనేది చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్. మీకు ప్రాబ్లం అనేది ప్రాక్టికల్గా ఎక్స్ప్లెయిన్ చేసి ఏ విధంగా రిపేర్ చేయాలి ఏంటి అనేది ప్రాసెస్ అంతా స్టెప్ బై స్టెప్ ప్రాక్టికల్గా అయితే చేసి చూపిస్తాను వీడియోలో, ఓకేనా. సో వీడియో అయితే ఎక్కడ కూడా స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. అండ్ ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని డైలీ అయితే ఫాలో అవుతుండండి ఫ్రెండ్స్. ఇటువంటి మంచి మంచి వీడియోస్ అయితే మీకు నోటిఫికేషన్ ద్వారా అయితే వస్తూ ఉంటాయి, ఓకేనా. సో ఫ్రెండ్స్, ఇప్పుడు మనం నార్మల్గా వీడియోని స్టార్ట్ చేసేసినట్లయితే, సో ఫస్ట్ ఇక్కడ నేను పవర్ కార్డ్ అనేది ఈ విధంగా అయితే ఇక్కడ సోల్డరింగ్ చేసుకోవడం జరిగింది, ఓకేనా. సో దానికి సంబంధించిన కేబుల్ ఫ్రెండ్స్ ఇక్కడ సాకెట్లో పెట్టేసి అయితే ఆన్ చేసుకుంటున్నాను నేను. అండ్ ఇక్కడ మీటర్ని అయితే DC 200 రేంజ్లో అయితే సెట్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు చూస్తున్నారు కదా. ఇప్పుడు నేను ఒకసారి ఆన్ చేసేసి మీకు వోల్టేజ్ అనేది చెక్ చేసి చూపిస్తాను, సెకండరీ సైడ్ ఏ విధంగా వస్తుంది ఏంటి అనేది, ఓకే. సో ఇక్కడ మీరు చూసుకున్నట్లయితే ఆన్ చేస్తున్నాను ఫ్రెండ్స్. సో టీవీ అయితే ఆన్ చేయడం జరిగింది, ఇక్కడ బోర్డుకి సప్లై అయితే కనెక్ట్ చేయడం జరిగింది. సో ఇక్కడ నేను వోల్టేజెస్ అనేది చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్, మీరు మీటర్లో ఇక్కడ గమనిస్తూ ఉండండి. సో మనకి ముందు సెకండరీ సైడ్ LOTకి వెళ్ళాల్సిన వోల్టేజ్ ఉంటుంది కదా. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి 107 volts వస్తుంది, ఓకేనా. అండ్ నెక్స్ట్ ఇక్కడ మనకి 24 volts వస్తుంది. సో మనకి మీటర్ చిన్న ప్రాబ్లం రావడం జరిగింది ఫ్రెండ్స్, ఇక్కడ పాయింట్ అనేది వస్తుంది. సో ఇక్కడ నేను DC 600 రేంజ్లో సెట్ చేస్తున్నాను చూడండి, ఓకేనా. సో ఇప్పుడు ఒకసారి గమనించండి. సో ఇక్కడ 106 volts వస్తుంది, ఓకే. అండ్ ఇక్కడ మనకి వర్టికల్ సప్లై వచ్చేసి 23 volts వస్తుంది. మనకి ప్రెషర్ సప్లై ఉంటుంది కదా, మనకి రెగ్యులేటర్కి వెళ్తుంది. సో ఆ సప్లై అనేది చూసుకున్నట్లయితే ఇక్కడ మనకి 8 volts వస్తుంది, ఓకే. అండ్ నెక్స్ట్ మనకి ఆడియో సప్లై వచ్చేసి 12 volts వస్తుంది, ఓకే. మనకి సెకండరీ సైడ్ రావాల్సిన వోల్టేజెస్ అన్నీ పర్ఫెక్ట్గా వస్తున్నాయి. ఇక్కడ బూస్ట్ వోల్టేజ్ అనేది చూసుకున్నట్లయితే మనకి ఈస్ట్ దగ్గర నుంచి రిలీజ్ అవుతుంది కదా. సో ఇక్కడ కూడా మనకి సేమ్ 105, 106 మాత్రమే వస్తుంది, ఓకేనా. నేను ఇక్కడ కీప్యాడ్ దగ్గర స్టార్ట్ చేస్తున్నాను, ఇక్కడ గమనించండి మీరు. సో మనకైనా సరే స్టాండ్ బై నుంచి అయితే రిలీజ్ అవ్వట్లేదు, ఇక్కడ మీరు చూస్తున్నారు కదా, స్టార్ట్ చేయడం జరిగింది. అయినా సరే మనకి ఇక్కడ బూస్టప్ వోల్టేజ్ అనేది జనరేట్ అవ్వట్లేదు. సో దీని అర్థం ఏంటి, మనకి సిస్టమ్ అనేది స్టాండ్ బైలో నుంచి అయితే రిలీజ్ అవ్వట్లేదు, ఓకే. సో ఇప్పుడు మనకి స్టాండ్ బై నుంచి రిలీజ్ అవ్వకపోవడానికి కారణాలు ఏంటి అంటే నార్మల్గా ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఫస్ట్ మనకి మెయిన్ ఏసీ ఫ్రెండ్స్, మెయిన్ ఏసీ ప్రాబ్లం ఉన్న స్టాండ్ బై నుంచి అయితే రిలీజ్ అవ్వదు సిస్టమ్, ఓకే. అండ్ ఇక్కడ మనకి రెగ్యులేటర్స్ ఉన్నాయి కదా, మనకి 8 volts 5 volts రెగ్యులేటర్స్. సో ఈ రెగ్యులేటర్స్ ప్రాబ్లం అయినా అంటే షార్ట్ అయినా సరే మనకి అటువంటి ప్రాబ్లం అయితే వస్తుంది. అండ్ ఇక్కడ వోల్టేజ్ అనేది 9 volts వస్తుంది కదా, సో అది తగ్గినా సరే మనకి స్టాండ్ బై నుంచి అయితే రిలీజ్ అవ్వదు. సో ఈ విధంగా డిఫరెంట్ టైప్స్ ఆఫ్ ప్రాబ్లమ్స్ అనేది రీజన్గా అయితే ఉండడం జరుగుతుంది మనకి స్టాండ్ బై ప్రాబ్లమ్కి. సో ఇప్పుడు మనం స్టెప్ బై స్టెప్ అనేది ఫాలో అవుదాం ఫ్రెండ్స్, ఎక్కడ ఏముంది ఏంటి అనేది. సో ఇక్కడ నేను ఫస్ట్ రెగ్యులేటర్ వోల్టేజెస్ అనేది చెక్ చేసి చూపిస్తాను మీకు. సో ఇక్కడ బ్లాక్ ప్రాబ్ అనేది గ్రౌండ్కి అయితే కనెక్ట్ చేయడం జరిగింది. అండ్ ఇక్కడ రెడ్ కార్డ్ ఉంటుంది కదా, సో దీంతో అయితే వోల్టేజ్ చెక్ చేస్తున్నాను నేను చూడండి. సో ఇక్కడ రెగ్యులేటర్స్కి ఇన్పుట్ వోల్టేజ్ అనేది వస్తుందా, సో ఇక్కడ 8 volts అనేది వస్తుంది, ఓకే. నెక్స్ట్ ఇంకో రెగ్యులేటర్కి, సో ఇక్కడ కూడా 8 volts అనేది వస్తుంది. సో మనకి ఇప్పుడు అవుట్పుట్ 5 volts రావాలి కదా. సో ఇక్కడ మీరు చూసుకున్నట్లయితే 0, ఎటువంటి వోల్టేజ్ అనేది రావట్లేదు ఇక్కడ, ఓకేనా. సో ఇక్కడ మీరు చూడొచ్చు. అండ్ ఇక్కడ సో 5 volts అనేది రావట్లేదు, అదేవిధంగా 8 volts. సో 8 volts కూడా జనరేట్ అనేది అవ్వట్లేదు మనకి, ఓకేనా. ఇక్కడ మిడిల్లో మాత్రం వస్తుంది ఇన్పుట్ దగ్గర, ఓకే. సో ఇక్కడ నుంచి మనకి డైరెక్ట్గా ఒక 5 volt అయితే కన్వర్ట్ అవుతుంది కదా. సో ఆ 5 volt అనేది మనకి మెమరీ ఏసీకి అయితే వస్తుంది ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు. సో ఇక్కడ నుంచి మనకి ఇక్కడ 3 చూపిస్తుంది కదా, మనం DC 200 రేంజ్లో అయితే సెట్ చేస్తున్నాను మీటర్ని, మళ్ళీ ఒకసారి మీరు గమనించండి. సో ఇక్కడ 4.45 volts అయితే చూపిస్తుంది, ఓకేనా. మనకి ఇక్కడ రావాల్సిన 5 volt అనేది అందుతుంది, కానీ మనకి మెయిన్ ఐసీకి వెళ్ళాల్సిన 8 volts, అదేవిధంగా బేస్ బోర్డుకి వెళ్ళాల్సిన 8 volts 5 volts అనేది ఇక్కడ నుంచి జనరేట్ అయితే అవ్వట్లేదు మనకి రెగ్యులేటర్స్ దగ్గర నుంచి. సో మనకి దీనికి రీజన్ ఏంటి అని అంటే నార్మల్గా రెగ్యులేటర్స్ అయినా షార్ట్ అవ్వచ్చు, మెయిన్ ఐసీ అయినా షార్ట్ అవ్వచ్చు, లేకపోతే రెగ్యులేటర్ నుంచి మెయిన్ ఐసీకి వెళ్ళే మిడిల్లో ఉండే రెసిస్టర్స్ కానీ కెపాసిటర్స్ కానీ ఏదైనా సరే ప్రాబ్లం ఉన్నా సరే మనకి ఈ విధంగా అయితే జరుగుతుంది. సో ఇప్పుడు మనం ఒకసారి నార్మల్గా చెక్ చేద్దాం ఫ్రెండ్స్. నేను ఇక్కడ పవర్ అనేది తీసేస్తున్నాను, పవర్ అనేది తీసేయడం జరిగింది. సో ఇక్కడ నేను బజర్ రేంజ్లో అయితే సెట్ చేస్తున్నాను ఫ్రెండ్స్ మీటర్ని. సో ఇక్కడ మీరు చూడొచ్చు, ఓకేనా. సో ఇప్పుడు నేను ఒకసారి రెగ్యులేటర్స్ చెక్ చేస్తాను. సో మనకి షార్టింగ్ అయితే లేదు ఫ్రెండ్స్, పర్ఫెక్ట్గా అయితే ఉండడం జరిగింది రెగ్యులేటర్స్ అనేది, ఓకే. సో ఇక్కడ సో మనకి రెండు రెగ్యులేటర్స్ అనేది ఓకే ఉండడం జరిగింది, ఓకేనా. సో మనకి ఇక్కడ ఎటువంటి షార్టింగ్ అయితే లేదు. బట్ మనకి ఏంటి అని అంటే జనరేట్ అనేది అవ్వట్లేదు వోల్టేజెస్. సో దానికి మనం ఇక్కడ ఈ రెగ్యులేటర్స్ దగ్గర నుంచి రావాల్సిన ఇది ఉంటుంది కదా. సో ఇక్కడ నుంచి మనకి ఇక్కడికైతే జంపర్ రావడం అనేది మీరు చూడొచ్చు. ఇక్కడ నుంచి ఇక్కడికి ఒక జంపరు,
అదేవిధంగా ఇక్కడ నుంచి ఇక్కడికి ఒక జంపర్, ఓకేనా. సో ఈ జంపర్స్ దగ్గర నుంచి వోల్టేజెస్ అనేది ట్రాక్స్ ద్వారా మెయిన్ ఐసీకి అయితే వెళ్ళడం జరుగుతుంది, ఓకే. సో ఇక్కడ రెగ్యులేటర్స్ ఓకే ఉన్నాయి. అదేవిధంగా మనకి జీనార్లు షార్ట్ అయినా సరే అది సేమ్ ప్రాబ్లం అయితే వస్తుంది కాబట్టి నేను ఒకసారి జీనార్లు కూడా చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్, మీరు చూడండి. సో ఇక్కడ మనకి జీనార్లు కూడా ఓకే ఉండడం జరిగింది, ఓకే. మనకి జీనార్లు కూడా పర్ఫెక్ట్గా ఉంది. అండ్ నెక్స్ట్ మనకి ఇక్కడ ఇంకో జీనార్ అయితే రావడం జరిగింది. మనకి ఏంటి అని అంటే ఈ రెగ్యులేటర్స్కి ప్రొటెక్షన్ టైప్ అయితే యూస్ చేయడం జరుగుతుంది జీనార్లు అనేది, ఓకేనా. సో నేను వాటిని కూడా మీకు చెక్ చేసి చూపిస్తున్నాను. సో మనకి జీనార్ సింబల్ ఉంటుంది కదా, డైవర్ట్ సింబల్. సో ఇక్కడ చెక్ చేస్తున్నాను, మీరు చూడండి. సో మనకి ఇక్కడ ఎటువంటి షార్టింగ్ అనేది లేదు, ఓకేనా. జీనార్లు కూడా పర్ఫెక్ట్గా అయితే ఉండడం జరిగింది. సో ఇప్పుడు మనం దీని నుంచి ఇక్కడికి వచ్చిన ట్రాక్స్కి వచ్చిన వోల్టేజెస్ ఉంటాయి కదా, సో వాటిని రిమూవ్ చేసినట్లయితే వోల్టేజ్ అనేది జనరేట్ అవుతుందా లేదా అని చెక్ చేసుకోవాలి. అయితే నేను డైరెక్ట్గా ఇక్కడ రిమూవ్ చేయకుండా ఇక్కడ నుంచి మెయిన్ ఐసీకి వెళ్ళే ప్లేసెస్ ఉంటాయి కదా, సో ఆ ప్లేసెస్లో అనేది నేను రిమూవ్ చేస్తాను, అంటే డీసోల్డరింగ్ అనేది చేసుకుంటున్నాను. ఆ విధంగా చేసిన తర్వాత మనకి ఇక్కడికి వోల్టేజ్ అనేది జనరేట్ అవుతుందా లేదా అనేది మనం గమనిద్దాం, ఓకే. సో ఆ విధంగా చేసిన తర్వాత జనరేట్ అయింది అని అంటే మనకి మెయిన్ ఐసీ అనేది ప్రాబ్లం వచ్చింది. సో మెయిన్ ఐసీ అనేది చేంజ్ చేసుకుంటే ప్రాబ్లం అనేది సాల్వ్ అవుతుంది, ఓకేనా. సో ఫ్రెండ్స్ ఇక్కడ నేను మీరు చూసుకున్నట్లయితే ఐసీ దగ్గర ఇక్కడ ఒక లెగ్ ప్లస్ మనకి ఈ ట్రాన్సిస్టర్ దగ్గర నుంచి ఇటు వచ్చే సప్లై అనేది టోటల్గా అయితే ఓపెన్ చేసుకోవడం జరిగింది. మనకి ఎటువంటి కంటిన్యూటీ అయితే లేదు. సో ఇప్పుడు ఒకసారి మనం వోల్టేజెస్ అనేది రెగ్యులేటర్స్ దగ్గర నుంచి రిలీజ్ అయ్యా లేదా అనేది చెక్ చేద్దాం ఫ్రెండ్స్. సో ఇక్కడ నేను గ్రౌండ్ దగ్గర అయితే కనెక్ట్ చేసుకుంటున్నాను. అండ్ ఫస్ట్ ఇక్కడ ఇన్పుట్ అనేది చూస్తున్నాను. సో ఇక్కడ ఇన్పుట్ 8.3 వస్తుంది. అండ్ ఇక్కడ మనకి సో చూశారు కదా 7.9 8 వోల్ట్స్ అయితే రిలీజ్ అవుతుంది ఇప్పుడు. సో ఇక్కడ నుంచి మనకి బేస్ బోర్డ్కి వెళ్ళాల్సిన సప్లై ఉంటుంది కదా, అక్కడికైతే వస్తుంది 8 వోల్ట్స్ అనేది. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి ఆ వోల్టేజ్ అనేది రిలీజ్ అయిపోవడం జరిగింది. అండ్ ఇక్కడ నుంచి మనకి ఇక్కడికి 8 వోల్ట్స్ అయితే వచ్చేసింది. ఇది మనకి బేస్ బోర్డ్కి వెళ్ళాల్సిన సప్లై, ఓకే. అండ్ నెక్స్ట్ మనకి 5 వోల్ట్స్ అనేది రిలీజ్ అయిందా లేదా చూద్దాం ఫ్రెండ్స్. సో ఇక్కడ 5 వోల్ట్స్ కూడా మనకి రిలీజ్ అయిపోవడం జరిగింది, ఓకే. సో మనకి ఇక్కడ 5 వోల్ట్స్ కూడా రిలీజ్ అవుతుంది. అంటే మనకి మెయిన్ ఐసీ దగ్గరికి వెళ్ళిన కనెక్షన్ అనేది ఓపెన్ చేసిన తర్వాత మనకి వోల్టేజ్ అనేది రిలీజ్ అయింది, ఓకేనా. సో ఇప్పుడు మనం టోటల్గా మెయిన్ ఐసీ అనేది రిప్లేస్ చేద్దాం ఫ్రెండ్స్. సో నేను దానికోసం ఇక్కడ కొత్త ఐసీ అయితే ఇంకొకటి తీసుకోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, దీని నెంబర్ మీరు గమనించవచ్చు ఫ్రెండ్స్. నార్మల్ చైనా కిట్స్లో వస్తుంది కదా మనకి 8873, ఓకేనా, టోషిబా, ఓకే. సో ఈ ఐసీ అనేది రిప్లేస్ చేస్తాను ఫ్రెండ్స్ అందులో. సో టోటల్గా విక్ సహాయంతో అయితే ఐసీ అనేది ఓపెన్ చేసుకుంటున్నాను, గమనిస్తూ ఉండండి. ఇక్కడ పవర్ అనేది ఆఫ్ చేస్తున్నాను, ఓకే. పవర్ అనేది ఆఫ్ చేసిన తర్వాత ఐసీని టోటల్గా అయితే రిమూవ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ మీరు జాగ్రత్తగా గమనించండి. చూస్తున్నారు కదా, ఇదే ప్రాసెస్లో అయితే మొత్తం చేసుకోండి. నేను వీడియోలు ఎంత అవ్వకుండా ఇదంతా ఓపెన్ చేసి మీకు చూపిస్తాను. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు, నేను ఐసీ అనేది రిమూవ్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు చూస్తున్నారు కదా, సో టోటల్గా రిమూవ్ చేసుకోవడం జరిగింది. సో ఇప్పుడు ఈ ప్లేస్లో నేను ఇక్కడ కొత్త ఐసీ ఉంటుంది కదా, సో ఈ కొత్త ఐసీ అయితే నేను ఇన్స్టాల్ అయితే రిప్లేస్ అయితే చేస్తాను. సో చేసిన తర్వాత ఒకసారి మన టీవీ అనేది ఆన్ చేసి చూద్దాం ఫ్రెండ్స్. మనకి స్టాండ్ బై నుంచి రిలీజ్ అయిపోయి సెట్ అనేది ఓకే అయిందా లేదా అనేది మనకు అర్థమైపోతుంది, ఓకేనా. సో నేను ఈ విధంగా ఏ విధంగా పెట్టాలి ఏంటి అనేది మీకు చూపిస్తాను, గమనించండి. సో మనకి ఇక్కడ ఒక కట్ వస్తుంది కదా, సో ఈ కట్ అనేది మనకి ఇటు సైడ్ అయితే చూపిస్తుంది ఇక్కడ. సో ఇక్కడ మీరు చూడొచ్చు, సో చూస్తున్నారు కదా. సో ఈ విధంగా అయితే ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది ఐసీ అనేది, ఓకే. నేను ఇన్స్టాల్ చేసుకొని చూపిస్తాను మీకు. సో ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, ఐసీ అనేది నేను లోపలికి అయితే ప్రెస్ చేసుకోవడం జరిగింది. మనకి పిన్స్ అన్ని టోటల్గా 832 832 ఉంటాయి కదా, సో ఆ పిన్స్ అన్ని కూడా పర్ఫెక్ట్గా హోల్లోకి అయితే ఇన్స్టాల్ అయిపోవడం జరిగింది, ఓకేనా. సో ఈ విధంగా అయిపోయిన తర్వాత మనం బ్యాక్ సైడ్ సోల్డరింగ్ చేసుకున్నట్లయితే మనకి ఐసీ అనేది సెట్ అయిపోవడం జరుగుతుంది. మనకి వచ్చిన పిన్స్ అన్నింటిని సోల్డరింగ్ అయితే చేద్దాం ఫ్రెండ్స్. నేను ఆ ప్రాసెస్ అనేది చేసి చూపిస్తాను, గమనిస్తూ ఉండండి. చూస్తున్నారు కదా ఈ విధంగా. సో ఈ విధంగా అన్ని పిన్స్కి అయితే చేసుకోవాల్సి ఉంటుంది. సో నేను ఇది కంప్లీట్ చేసి చూపిస్తాను మీకు. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే ఐసీ సోల్డరింగ్ ప్రాసెస్ అనేది కంప్లీట్ అయిపోయింది ఇక్కడ, ఓకేనా. సో ఇప్పుడు మనం ఒకసారి టీవీ అనేది ఆన్ చేద్దాం ఫ్రెండ్స్. సో టీవీ అయితే ఆన్ చేయడం జరిగింది ఫ్రెండ్స్. ఆల్రెడీ ఇక్కడ హెచ్డీలో సౌండ్ అయితే మీరు గమనించవచ్చు, ఓకేనా. సో నేను ఒకసారి మీకు వోల్టేజ్ కూడా చెక్ చేసి చూపిస్తాను. మనకి లాస్ట్ టైం ఏంటి అంటే బూస్ట్ వోల్టేజ్ అనేది జనరేట్ అవ్వలేదు కదా. సో ఇక్కడ మనకి 110 ప్లస్లో మీరు ఇక్కడ గమనించవచ్చు 107 వోల్ట్స్ వస్తుంది. అండ్ ఇక్కడ బూస్ట్ వోల్టేజ్ అనేది చెక్ చేసుకున్నట్లయితే సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్ 136 వోల్ట్స్ వస్తుంది. సో అది 13.6 కాదు, మన మీటర్ అనేది చిన్న ప్రాబ్లం అయితే రావడం జరిగింది. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు 135 136 ఆ విధంగా అయితే వోల్టేజ్ అనేది వస్తుంది. మనకి ఈఎస్టీ కూడా రిలీజ్ అవుతుంది, ఓకే. మనకి టీవీ అనేది కంప్లీట్గా ఆన్ కండిషన్లోకి అయితే వచ్చింది ఫ్రెండ్స్. అదేవిధంగా స్విచ్చింగ్ అనేది అయిపోయిన తర్వాత మనకి హీటర్ వోల్టేజ్ చెక్ చేసుకున్నట్లయితే మీకు ఇంకా క్లారిటీగా అయితే చూపిస్తాను చూడండి. సో ఇక్కడ ఏసీ రేంజ్లో అయితే సెట్ చేసుకున్నాను. ఇక్కడ హీటర్ వోల్టేజ్ అనేది చెక్ చూసుకోవచ్చు మీరు. సో ఇక్కడ 3.5 ఆ విధంగా అయితే వస్తుంది, 3.6, ఓకే. సో దీన్ని బట్టి మీరు అయితే అర్థం చేసుకోవచ్చు. మనకి సెట్ అనేది స్టాండ్ బై నుంచి అయితే రిలీజ్ అయిపోవడం జరిగింది, ఓకేనా. సో మనకి వోల్టేజెస్ అనేది జనరేట్ అయ్యాయి, బూస్ట్ అనేది అవుతుంది వోల్టేజ్ అనేది, ఓకే. ఈ విధంగా అయితే
స్టాండ్ బై ప్రాబ్లమ్ని మనం స్టెప్ బై స్టెప్ రిపేర్ చేయడం జరిగింది ఫ్రెండ్స్. వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.